ครับ สวัสดีครับ เอฟซี สู่ผู้สู่คน มื้อนี้มาติดตาม บ่ได้ซื้อ เลขนิมิตจากพระอาจารย์โนนฝาง ให้เอฟซีเป็นพอได้เป็นแนวทาง เดี๋ยวได้มาสนทนากับพระอาจารย์จักหน้อยหนึ่ง บาดนี้ นี่ มาฮอดแล้ว บาดนี้ฮอดพระอาจารย์ละ เดี๋ยวเด้อ เอฟซีเอ้ย ก็ที่จริงแม่ลาวอยู่อิสราเอล ลาวก็ ครับผม ผู้มาเล่นนำเนี่ยอยู่แกน ก็เสียค่าไฟให้ ครับ มานมัสการครับ พระอาจารย์ครับผม สาธุ จังไหนลูกหลานได้ยินข่าวว่านิมิตดีซะเนาะ ก็เลยมาขอโชคขอลาภเนาะ เป็นจังไหนเนาะ คำนิมิตนี่เนาะ หลวงตาเอ้ย พอเป็นแนวทางให้ลูกให้หลานได้บ่ เป็นจังไหนก็ว่า มื้อ 7 ค่ำ ข้อยนิมิตพุ้น ไปบ้านเก่าพุ้น เอ้า ไปบ้านเก่าติ บ้านเก่าสะบอนพุ้นแหม ครับ จังหวัดเพชรบูรณ์พุ้น โอ้ ไปอาบน้ำอยู่โรงเรียนเก่าพุ้น แต่สมัยพุ้น ครับ ครับ ไปเปิดก๊อกน้ำอาบ ครับ เลยก๊อกน้ำนี่ก็บ่ค่อยนี่ ก็เลยสิไปเปิดก๊อกสูงอยู่โรงเรียนทั้งเหมือนมันมีอันทางน้ำอยู่ ก็ไปเปิด สิไปเปิดอาบพุ้นน่ะ ครับ มาใส่ผู้สามสี่คน ผู้หนึ่งมันบอกยังไงผู้อื่น ไอ้ตัวนี่มันสิตีมัน มันแล่นหนี ห่วย ก็คือสมัยตอนเฮาเป็นหนุ่มพุ้นแหม ครับ สมัยเป็น วันนี้มื้อ 7 ค่ำเนี่ยน่ะ มื้อ 8 ค่ำข้อยฝันว่าข้อยถอดอันนั้น บัดนี้มื้อ 7 ค่ำข้อยฝันนั่น บ้านเก่าล่ะ ปิดอันนี้ให้นี่ บัดมื้อไอ้ เขา บัดมื้อ 9 ค่ำนี่ มื้อ 8 ค่ำนี่ก็ ครับ มื้อ 8 ค่ำนี่ก็มาฝันว่าไปถอดเอาปอกอยู่หางควาย ปอกมันเป็นปอกของดีนะปอก ครับ ครับ มันมีสีแดง เป็นแบบเขาปอกใส่ช้าง ใส่หยังนี่ ปอก ใส่งาช้าง ใส่อันนี้จังซี่ ปอกใส่นี่หางมันเลย จังว่าอิหยังเหลี่ยมเงียบเงียบนี่แหละ เป็น ครับ สีแดง สีเขียวก็มี ครับ ครับ เป็นปอกมัน ควายสองตัวนี่มันก็ย่างวนข้อย ข้อยก็ไปถอดเอาปอกเนี่ย ข้อยก็ส่องเบิ่งอยู่ แต่ว่ามีของดีอยู่เนี่ย เขาให้ของดีนั่นล่ะ ข้อยก็เลยมาพิจารณาเบิ่ง ข้อยฝันเห็นควายนี่ มันเคยออกแต่เลขควายนะ ครับ ฝันเห็นควายยามใดนี่ แต่ว่าบ่ได้ถอดเอาปอกแบบนี้เด้ ฝันเห็นควายนี่มันสิออกเลขควาย ครับ มันสิออกไป 09 49 89 จังซี่นะ ฝันเห็นเลขควายนี่ เลขควายอยู่นี่ มันไปจังซั่นเลขควาย ครับ อยู่ทางลาวข้อยก็ปล่อยเลขควายแบบนี้น่ะ เอาตำราลาวมาปล่อยเลย แต่ว่า โอ้ ควายทางไทยบ่รู้ ครับ ว่าเป็นแบบใด ควายเอาแต่เลขทางลาวปล่อย ไปเคยไปอยู่ทางนู้นหลายปี ครับ เอา มันก็สิคือกันเบิดเด้อเนาะ แม่นบ่ เลขควาย เลขงูจังซั่น เลขงูก็ 72 32 ซี้นะ ทางลาว เลขหมาก็ 11 51 91 จังซี่นะ ครับ เขาสิซื้อเลขหมา เลขเสือ เลขหยังซี้นะ ทางลาว ขอเลขอันนั้น นี่ก็เลขควาย ฝันเห็นควายยามใดมันก็ออก 09 อยู่ล่ะ แต่ว่ามันบ่มีปอก ควายคู่นี่ล่ะ ก็สิตีตัวหนึ่งก็ 609 สามตัว โอ้ ตีเป็น 609 ที่ว่า แม่น 6 0 หลักศูนย์นี่ แสดงว่าเกาะอยู่หลักศูนย์ตัวนี้ งวดนี้เนาะ อยู่ศูนย์ เกาะอยู่ศูนย์ เอาหัวลงก็ 06 05 มันบ่ มันก็ได้แค่นั้น มันก็ โอเค ได้แค่ 09 0 05 06 เนาะ เอาเป็นว่ามันบ่ไปพุ่นจักเทื่อ ฝันมันได้บ่ไป ให้เขากลับเอาเองก็ได้ดอกเนาะ บ่ไปที่ 8 บ่ไป 89 เขียนมันมาแต่ 09 ฝันนี่ค่อยดีจังได๋มันไปซั่น มันดีอยู่แต่ปอกมันนี่ 90 ก็นอนบ่หลับมื้อนั้นก็เที่ยงคืน ข้อยก็ได้สวดมนต์จนแจ้งเลย จากเที่ยงคืนหลับบ่นอน สวดจนถึง 6 โมงเช้าเลย นอนต่อไปบ่ได้ ได้ส่ำนั้นก็สวดมนต์ต่อยาวจน 6 โมงเช้าเลย ก็เลยตีออกมาแบบนี้ โอ้ ได้จังซี่ล่ะ เพราะว่ามันฝันควายมันก็ได้แต่แบบนี้ ครับ อันนี้ยามใดมันก็ออกแต่ 09 นี่แบบนี้ล่ะ มันออกสองตัวเด้ ครับ ถ้าเบิ่งว่ามันสิออกจังไหนเนาะ มันสิ เฮาก็ จังไหน แต่ก่อนมันก็ฝัน นี่บ่ได้ฝันนี่มันหลายปีแล้วนี่ มันเป็น 10 ปีแล้วจะว่านี่ พระอาจารย์มาอยู่นี่จักปีแล้วเนี่ยครับผม 19 ปี ปะโถ โอ้ 19 ปี อยู่ตั้งแต่เป็นป่าพุ่นตัวนี้ ป่าธุดงค์ขึ้นมาทางนี้ 2 ทุ่ม ครับ นี่มีเห็นเมืองนี่ล่ะ เมืองนี่ข้อยเคยอยู่ เป็นบ้านเมืองข้อยแต่อดีตชาติมา เออ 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 นั่งเห็นข้อยก็เลยธุดงค์ขึ้นมาอยู่เลย ครับ ข้อยก็อยู่ใกล้ๆ แล้ว คือว่าบ่เห็นเมืองนี่ ครับ ขึ้นมาทางนี้ล่ะ มันป่าก็ฮก บัดนี้มืดก็มืด เออ หน้าหนาวซ้ำ ขึ้นมาอยู่เดือน 3 หน้าหนาว ปียิ่งลักษณ์เป็นนายกนะ ครับ ครับผม ปีนั้นบักหนาว นอนไปก็หนาวเบิด ได้ 19 ปีเนี่ย ย่าง 19 ปี ที่มาอยู่นี่ว่าเนาะ แม่น ครับ ที่อยู่นี่จำพรรษานำกันจักองค์นะครับผม ปีนี้สาม ปีนี้สาม โอ้ ปีกาย ครับ ปีกายนี่ แม่ออกแม่เพ็ญก็มี เออ มี เขาท่าอยู่แล้ววะ จำพรรษานี่มันนั่น มีอยู่สี่องค์ เพิ่นไปพุ้นองค์หนึ่ง ครับ ไปจำพรรษาน่ะ เดี๋ยวนี้ ครับ เหลือสามองค์ ครับ มีพระห้าองค์จำพรรษานำปีแรก ปีไปบวชให้เพิ่นเบิดน่ะ พระ ครับ สี่องค์ ไปบวชนำพี่ชายเจ้าคณะอำเภอหนองสองห้อง อ๋อ พี่ชายเป็นญี่ปุ่น พาเพิ่นไปบวชพุ้น บ่มีตังค์ก็เลยเอาบุญนำเพิ่น อ๋อ เอาบาตร เอาหยังบาตร เจ้าของก็มีบาตรเฮ็ดกฐินทุกปีนะ ครับ เอาไกลก็บ่เอิดเลย อยู่นี่ก็แม่ออกก็ห่มก็อันนี้อยู่แล้ววะ เออ ก็มาอดอาหารเนี่ยล่ะ ครับ มาอยู่นี่ ก็พอได้ อันนี้อยู่ว่าซั่นเถาะ พอได้ฉันอยู่ บ่ได้อดอยาก ครับ ฉันสิหยัง ก็แนวก็อยู่กลางโน่นกลางโคกกลางปางสิเนาะ ก็มันไกลความเจริญแน่ ก็ว่าจังซี่ล่ะ ไปอยู่วังเจริญก็อยู่บ่ได้ แม่น ข้อยก็อยู่มาแล้ว วัดข้อยสร้างมาเจริญ ข้อยก็อยู่บ่ได้ มันก็ลำบากเนาะ เออ มันมักอยู่แบบนี้ล่ะ เออ ดีเลย ดี ดี มักอยู่วิเวกแบบสันโดษจังซี่ล่ะ ไปอยู่นำเจ้าคณะอำเภอจังซี่ ลาวอยากให้ไปอยู่ ข้อยก็อยู่บ่ได้เด้ เออ เออ เจ้าคณะอำเภอก็มาม่วนให้ไปอยู่นี่ ก็ยังบ่ไปนำเพิ่นนี่ ครับ บ้านหัวขัวนี่ เออ อ๋อ ไปอยู่นำผมแน่เนี่ยว่า เออ โอ้ย มันไปอยู่บ้านคนอื่น ผมอยู่บ่ค่อยได้ตัว ถ้าผมไปยาม ไปยามอยู่ซั่นน่ะ ในโน่นนี่คือสิมีแต่ของเก่าเนาะ เป็นโน่นบ้านเก่า หรือว่าเป็นโน่นอิหยังครับ ประวัติของเพิ่นอยู่นี่ เป็นเมืองเก่า เป็นเมืองเก่า เออ เมืองมันมีเจ้าเมืองอยู่นี่ล่ะ อยู่นี่น่ะ เออ เป็นเจ้าเมือง จากนั้นเขาดูเขาฝังไว้ใต้ต้นจำปานี่เป็นสั้นเป็นสั้นเนี่ยน่ะ หม่องต้นจำปาที่ว่า แม่น ที่ขุดขึ้นปีหว่าง 7 ปีที่แล้วน่ะ ครับผม โยมมันมีกิเลสหลายโพดบัดนี้ มันโลภหลาย เออ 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 มันก็เลยบ่ได้ ทองมันหลายโพด เออ มันมีความโลภกันรถตั้งเจ็ดแปดคันเด้ เออ ที่มา มาทุกสารทิศนั่น ครับ แต่ว่ามันได้ของมันก็เอาไปเสี่ยงแน่หยังแน่ มันบ่ซื่อสัตย์กัน ข้อยก็ ครับ บ่ไปเบิ่งเที่ย ข้อยนอน นอนนี่น่ะ มันขุดบ่เข้า มันก็เลยนิมนต์ไป นิมนต์อาจารย์ไปเบิ่งเนี่ย มันขุดจังได๋ก็บ่เข้า เออ ผิดสับก็บ่เข้า เต้นดองดองดองอยู่น่ะ ครับ เดี๋ยวมามันผิดกันอย่างหยังบุญ มันก็เลยแตกกัน ไปไปมันเลย ไปนั่งนี่น่ะ ผิดกัน ไปเว้าเรื่องพวกไปหาของเก่ากับอันควรเบิดไฮ่เบิดนา ครับ เออ ไปหาของเก่าแบบนี้ละ ไปหาเหล็กไหลไฟดำที่เบิดไฮ่เบิดนาอยู่นั่น มันว่าให้มันมั้ง มันว่าตะควรนี่ว่าให้มันมั้ง มันเลยฮ้ายมาทั้งหมดเลย ครับ เออ มันก็แตกกันไปใหญ่ ที่ว่ารถเจ็ดแปดคันไป ไปมันจะว่ามาจากสมุทรปราการแน่ ครับ มาจากไอ้อุบลแน่ มาจากจังหวัดเลยแน่ ครับผม มากัน แต่ว่าข่อยมาถม มาถมเนี่ยสนุก มาขุดเป็นหกเจ็ดมื้อเนาะ ครับผม ขุดจะยามคืน เอาไปซาวเบิ่งทองบักหลาย มันเป็นผงหมดอ่ะ ครับผม โอ้ มันกิเลสหลายโยม ข่อยว่าจังซี่ เออ มันเลยบ่ได้อีหยัง ข่อยไปซาวทองขึ้นมา ข่อยก็เลยฝากไว้เท่านี้ ไว้เลยนะ ครับ ข่อยบ่ได้ไปเกี่ยวกับหมู่นี่นะ เออ หอบขึ้นมาจังซี่ทอง ฝากไว้เท่านี้ไปเลยนะ ครับ โอ้ โยมมันมีกิเลสกันหลาย มันก็เลยบ่ได้หยังจักอย่าง ครับ ได้ก็เอาไปเสี่ยงไปซ่อน ก็แสดงว่าตอนนี้เพิ่นก็ยังอยู่คือเก่าแล้วเนาะ เออ อยู่ ของก็ปล่อยให้โยม โยมก็บ่ไปเอาเด้ เออ เออ ของก็ขึ้นลูกแก้วขึ้นมานี่ โยมอุปัฏฐากข่อยมา 7-8 ปี ครับ พอเจ้าไปเอานี่แล้วข่อยให้เจ้าเนี่ย เจ้าบ่อยู่นำข่อย หาบน้ำให้ข่อยนี่ อาบมาหลายปีแล้ว นั่น มันขึ้นอยู่หัวนาค ไปเอาเลย เพิ่นนั่งเบิ่งกับข่อยนะ เพิ่นให้ลูกแก้วอ่ะ เออ สิให้ลาวนะ เออ นั่งเบิ่งอยู่กับลาวน่ะ ครับ เออ นั่นข่อยให้เจ้านั่น ของข่อยนี่น่ะ ข่อย หัวนาคอยู่ปากถ้ำนั่นติ แม่น ข่อยเดี๋ยวตวนเจ้า เออ ซั่นดอก น่ะ ลูกแก้วตัวนี้มันสิพาเจ้ามั่งมีสีสุขเด้ ซั่นดอก งวดนี้ก็ งวดวางยานหนึ่งนี่ ที่ให้หลานน้อยมันนั่งเบิ่งอยู่นั่นน่ะ เพิ่นนั่งอยู่ในฮ่มไม้เนาะ เพิ่นบอกว่า ถ้ามีเวลาก็ให้เข้าไปเบิ่งเอาของในถ้ำเนี่ยพะนะ เข้าไปจังได๋มันบ่มีหยังจักอย่างเนาะ แนวก็ มัน เพิ่นบ่ได้ระบุว่าอันนั้นอันนี้เนาะ กิจเด็กน้อยเนาะ มันเป็นนี่ดอก มันนั่น มันยังโลภกัน คือนางอัน มาจ้างหมอลำ จ้างสอยดาวมาซะก่อน มาพาเขามาเฮ็ดนั่นล่ะ ครับ นั่นก็มีความโลภคือกันนั่น เอาทองไปล้าง ไปฮอนกลายเป็นแหน่เบิดคือกันนั่น โอ้โห นางที่พาเขา ที่พาเขามาน่ะ เออ ที่มาสร้างต้นฉบับมันทีแรกนั่น ครับ มาสร้างศาลามา มีสอยดาว มีหนัง ตัวเชิงนี่มีนกน้อย บ่มีฮอดเงินฮอดจ้างนกน้อย ว่าสิเอาเงินทองน่ะไปจ้างเขา ครับ ไปฮอนอยู่ห้วย เป็นหินแหน่เบิด โอ้ มันโลภหลาย มันโลภหลาย เออ อยู่นี่คือกันโลภหลาย มันบ่มีทองไหน ข้อยไปหอบเบิ่งเชิงเนี่ย ทอง มันมีกิเลสหลายปานนี้ตัว โยมพวกนี้มันเลยบ่ได้อิหยังจักอย่าง ข้อยว่านะ ครับ สาเหตุมันเป็นจั่งซั้น นี่ลูกแก้วอะขึ้นมาก็ให้โยมไปเอา โยมก็บ่กล้าไปเอาเด้อพ่อ บัดนี้ ครับ นั่งอยู่ข้อยเด้อพ่อ ไปเอาเด้อ ไปย่างมาว่าเพิ่นสิไปเอา จับจักรยานได้ขี่โรงพยาบาลหนีเลย โอ้โห มันทุ่มเล้าเด้ ครับ มันทุ่มเล้าแล้ว มันสิ ทั้งๆ ที่เพิ่นก็ขึ้นมาให้เห็นแล้วเนาะ เออ ก็ขึ้นมา ข้อยให้ของข้อยน่ะ ข้อยว่าข้อยให้เพิ่นนะ ครับผม ของในเมืองฝางเป็นของข้อยเบิดเด้พ่อนี่ ครับผม แต่ว่าข้อยให้ลาวนะ ข้อยได้โตนลาว ของในเมืองฝางนี่ แสดงว่าผมก็มีบุญเติบโตของยังมาสัมผัสกับมาหาพระอาจารย์ได้สองรอบนี่เนาะ เออ มารอบหนึ่งเอิ้นใส่บ่สบายติ เพราะว่าพระซุมหนึ่งนี่มา ข้อยบ่อยู่ มาเอาของมาชลบุรีกับเมียน้อย ครับ ไล่จับลูกแก้วในศาลาข้อยเบิดคืนเนาะ เออ เออ ลูกแก้วมาจากผู้รูปพุ่นล่ะ ครับ เอาผ้าข้อยมาตี น้ำหน้าต่างเต็มเบิด เณรบ้านแคนกับพระมาชลบุรีพุ่นน่ะ ครับ หนีไปก่อนเณรนี่ พระเนี่ยว่า โอ้ ข้อยบ่อยู่น่ะ จิตเขาเรียกว่าจิตโลภ เออ จิตโลภเลยบ่ได้หยัง โอ้ย อันนี้ก็ขึ้นลูกแก้วขึ้นมานี่ ข้อยก็นอนเบิ่งนี่เคลื่อนไปเรื่อย ครับ ลูกแก้ว ข้อยก็เอาของข้อย เออ ของคนอื่นข้อยก็บ่เอานะ นี่ลูกใหญ่ข้อยบ่เอา มันหนักเกิน ตอนนี้ก็หนักแล้ว ว่าจั่งซี้ ครับ เดี๋ยวลูกใหญ่มันสมบัติพุ่นเนาะ ครับ ทับทิมเนาะ ฮูเบิดเด้พ่อ ครับผม สิฮูหมดเลย ยังมันเป็นลูกสมบัติ เป็นแก้วทับทิมใหญ่ โอ้ อันนี้ โอ้ย ยังอยู่ อันนี้นำมาซั่นเถาะ นั่นตัวใหญ่ก็บ่เอา มันหนัก โอ้ อันนี้ตัวน้อย ไปนอนเบิ่งมันน่ะ โอ้ย นอนเบิ่งนั่นตัวนั้น โต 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 โอ้ เป็นจังบุญตัวนี้ ของจังได้ชมบารมีนี่เนาะ ยายเห็นโชคลาภในนี่นะ เดี๋ยวมันก็ให้โชคให้ลาภอยู่ นี่ในนี่แหละ มันเมืองนี่มันเป็นของข้อยเบิดนั่น ของอย่างนั่นนะ ถ้าข้อยสิเอานะ ทองก็เป็นก้อนเป็นก้อนเนี่ย เขา ครับ ปั้นเป็นคือกับดินนะพ่อ เออ โอ้ นี่ที่ แม่น โอ้ อันนี้แก้ว ลูกแก้วพญานาค ครับ โอ้ สีแดง เออ นี่เบิ่งเด้อนี่ แก้วมณี พวกมณี เอฟซี พวกแก้ว เออ นี่ เป็นมณี จับได้เนาะ แม่น เป็นมณี เออ บางคนก็เห็นเป็นเลขแล่นกันเป็นตัว เนี่ย เออ นี่ล่ะ ผมเคยนั่งส่งกระแสจิตไปเมืองขอนแก่นอยู่ อันนี้ของข้อยนี่ อยู่ในหน้าอกเพิ่นน่ะ ของข้อยมันอยู่บ้านเชียงข้าวเด้เนี่ย อาจารย์หลวงพ่อสมานเนี่ยบอกข้อยไปเอาของข้อยเนี่ย ลูกที่ 53 นั่นน่ะ ข้อยเลยไปค้าโยมไปเอาเต็มรถน่ะ ของ ครับ ของสมานนอนอยู่ใต้โลงแก้วน่ะ ครับ อยู่ใต้โลงแก้ว เนี่ย แล้วบอกข้อยไปเอาลูกที่ 53 ของข้อย แล้วมาเรียนของข้อยเรื่อยนะ ขึ้นงามเนาะเนี่ยเนาะ ข้อยก็เลยไปเอา อันนี้เด้อ พาโยมไป เอฟซี เบิ่งเด้อนี่ เอฟซี เอ้ย โอ้ พาโยมไปเอา มีบุญตาได้ของได้เบิ่งนี่ มันเป็น เนี่ย มณี มณี นี่แหละเขาเอิ้นแก้วเจ็ดสี มณีเจ็ด เออ เพราะว่าไป นี่ พวกเหนือโลก ครับ ไปล่องหนได้ ของเหนือโลกมันนี่ ของสิ่งที่บ่เคยเห็นก็ต้องเห็นเนาะ แม่นบ่ เขาเห็นแสงมีน้ำพุน้ำเขาไกลๆ กับหมู่นี่ล่ะ กับหมู่นี่ล่ะ เออ เออ อยู่ไกลก็สิ แม่น ไป นี่ก็อยู่ศาลาเป็นทับทิมใหญ่ลูกสมบัติ ฮูไปเบิดนำหมู่นี่ เพราะมันเรียนง่ายอยู่นี่ แล้วก็นอนเบิ่งเป็นชั่วโมง ครับ มันดุ โอ้ พระอาจารย์ได้มาอย่างงามเนาะ อันนี้เอามาจากวัดนั่นตินี่ หรือบ่ มันลูกของ บ่ ตัวนั้นเอาไปใส่โบสถ์แล้ว โอ้ อันนี้เอามาจากไสคันเนี่ย ตัวนั้นเอาไปคืนน่ะ เพิ่นว่า อันนี้ โบสถ์ อันนี้เอามาจากไสคันนี่ อยู่นี่นี่ เออ เมืองฝางนั่นแหละ โอ้ ตัวนั้น เมืองฝาง ตัวนั้นลูกที่ 53 ข้อยฝากเอาไปใส่โบสถ์ บ่ คือยังได้กล่องงามแท้สนอก เออ กล่องอันนี้มันกล่องอันกแก้ว กล่องแก้วนะพ่อนี่ กล่องแก้ว แก้วพวกกินมันนี่ ก็ได้เอาพอดี เอาลูกหนึ่งใส่พอดีนะ เออ ใส่ดีพอดี อันพุ่นเขาก็เอามาถวายข้อยอยู่เนี่ย พวกเขาว่าอัน พวกประเทศลาวเขามา เขาบ่รู้สิข้อยที่เขามาถวายสองก้อนหนักๆ พุ่นน่ะ เขาว่าเอาเหล็กไหลมาอาจารย์มาละว่าน่ะ ก้อน อันนั้นก้อนนี้ยังหันน่ะนะ เพิ่นมาเหล็กไหลพวกเขามาให้ เอามาจากภูเขาควายพุ่น มันแม่นบ่ละบัดนี้ ก็บ่รู้เพิ่นมาจั่งซั่นน่ะ มันก็ มันก็มีฮอดทองมันหยังเนี่ย พอแล้วนั่น เทิง ครับ ทอง เทิงเงิน เทิงสารพัดอย่างในนั้นก็ได้ อ๋อ มันก็ดูดแม่เหล็กติดอยู่ แม่เหล็กก็ติดอยู่ ถ้าดูดแม่เหล็กติดเนี่ย เขาก็ว่าเป็นเหล็กไหลอยู่เด้ล่ะเนาะ เออ มันก็เหล็กน้ำพี้นะพ่อ เหล็กน้ำพี้เนาะ เออ เหล็กอันนั้น ตระกูลเหล็กไหล เออ มัน แต่ว่ามันบ่แม่นของ มันเบอร์หนึ่งนะ มันเป็นตระกูล มันเป็น มันเป็นก้อนใหญ่ปานใดล่ะพระอาจารย์ มันเป็นนั่น บ่แม่นมันเป็นตัวงอก แต่มันสิซ้อออกแล้วมั้ง มันเบอร์หนึ่ง มันงอกออกแน่บ่ เขาเอามาจากประเทศลาวพุ้น เขามาอยู่ไอ้นครปฐมพุ้น โอ้ เขาก็เลยหาหม่องลงนี่ เขาบ่รู้จะปล่อยเขามา ไปให้ข้อยมาถวายข้อย อ๋อ คือบ่ถวายนำหมู่นั่น จักแบบผมฝันนิมิตเห็นพระอาจารย์ก็เลยมานี่ ถามเพิ่นมาเรื่อยนะ ครับ ถวายก็ถวายกันเนาะ เอาไว้นี่ก็บ่เป็นหยังกันเนาะ เอาไว้จังซี่แล้ว เอาไว้คน ไว้โยมไว้อธิษฐานก็ได้ อธิษฐาน โยมผู้ใดทำสิ่งใดสำเร็จมันสิก็ให้ยกขึ้น จังซี่ถ้าทำหยังบ่สำเร็จจังซี่ก็ให้ยกบ่ขึ้นกัน โยมมายกก็บ่ขึ้นเนี่ยว่า ครับ แม่น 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 แม่นอยู่ ของศักดิ์สิทธิ์ตัว เออ มันหนักเด้เนี่ย ครับ ของก้อนเนี่ย บ่แม่นบ่เบาเนี่ย เขาเอามาจากภูเขาควายพุ้น โอ้ แต่นี่มันมีทั้งทองทั้งเงินเนี่ยพอเนี่ย เออ มันสิอันนี้อยู่ มันสิรวมกันไว้นี่เด้อ มี ครับ ทั้งแร่น้ำพี้ มันสิเป็นอันนี้เลยเนาะ เออ มีทั้งแร่น้ำพี้พร้อม มันแร่เหล็กไหล แร่น้ำพี้นะ โอ้ มันบ่มีแต่อย่างเดียว โอ้ มันบ่แม่นแนวเบาตัวนี้แม่ โอ้ย ไปเอิ้นเอานำเพิ่นมาเบิ่งเนาะ มันบ่แม่นแนวเบา โอ้ อันนี้เป็นเหล็ก อันเป็นหินอันนั้นนะครับ เออ มันเป็นทองก็มี เป็นหิน เป็นเงิน เป็นหินอันนี้เขา เป็นอันนี้ เออ เป็นหินงอก เป็นหินอันนี้เขา เงินยวงก็มี มีหลายอย่างนี่ หลายแท่งหลายอันนี้ เงินยวงก็มีจังซี่ เออ มัน ดีแล้ว อีหยังนี่พ่อนี่ อีหยังนี่ ใส่อันไหนครับ นี่ อันไหนนี่ โอ้ อันนี้ไม้ ไม้บ่ ครับ ไม้ ไปให้หลวง ไม้ ตาเมา เออ เว้า โอ้ เออ ว่ามันอีหยังสิ บ่ เอาไม้มาวางไว้ใกล้ๆหลวงตาให้ได้ เดี๋ยวไปเหยียบตา เออ พอดี ครับ เด็กน้อยมาอยู่บ่ บ่ ตัวน้อยๆบ่ได้มามื้อนี้ โอ้ เด็กน้อยบ่มา ยังว่านั่งงวดก่อนเด้ โอ้ เด็กน้อยบ่มา นี่เนี่ย มันอายุเท่าไหร่ล่ะ 11 ปี เอ้ย 10 ปีครับ โอ้ มันใส่แหวนนี่ได้บ่เนี่ย เอาแหวนเรียกไป มันใส่แน่เอานี่ แหวนเด็กน้อยนี่ โอ้ แหวนอันไหนล่ะนี่ ก็แหวนนี่นะ แหวนเหรียญบาท โอ้ เหรียญ 50 ตังค์นี่นะ โอ้ ที่มันตีไว้นั่นเนาะ ม่วนแต่ยายโยมเอาไปเบิดดอก ซ้ำเป็นเจ้าบุญ มันมีแต่เบอร์น้อย เบิ่งดูนี่ เออ ใส่เดียวเด็กน้อย เอาไปมันใส่ไป โอ้ ของเด็กน้อย เออ ของเด็กน้อย เออ มันพวกเหรียญ 50 ตังค์นี่แหละ เออ พวกสร้างเขาตีมาให้ข่อย พวกสร้างตีมา ไว้ลูกศิษย์ลูกหาข่อยก็แจกไปโยมไปเบิดอะ ใส่ได้ก็มันมีสามกล่อง ก็มุกใหญ่ๆ เอาเบิด มันเบิดแล้ว มันของเด็กน้อย เหลือแต่ของหลานน้อย โอ้ ก้อนน้อยๆก็หลายอยู่นี่ โอ้ มีก้อนน้อยๆนำ ได้แล้วตัวนี้แม่นบ่ เออ อันนี้ก็ก้อนน้อยเนาะ อ๋อ ก้อนหินเนี่ย นั่นล่ะ เขามาก็ เขามาอยู่นครปฐม เขาก็เลย เขา เลยมาถวาย ข่อยมากับพ่อกับลูกกันล่ะ ถามคนมาเรื่อย เนี่ย แม่นอยู่ดอกเนี่ย ออกยับๆๆๆ อยู่ เห็นป่วยก็สิบ่กล้า โอ้ บ่ค่อยสบาย รถข่อยไปตำเลยแม่ เพิ่นวูบไปตำมันนั่น มันหมุนล้อขาดเบิดเลย รถใหญ่นะ แม่น รถข้างหน้าหมุนเบิดแล้ว อยู่ แสดงว่าอันนี้อยู่ใต้หลวงปู่นั่นก็มีอีกแม่นบ่ ไหน อยู่บ้านเจ้าเฒ่าเฮานะ ลูกแก้วนี่ เอาขึ้นไปได้พุ่น มันขึ้นเบิด ขาดอยู่ 5 กิโล มันสิพอ 100 โลได้หลายลูกอยู่ เพิ่นเอามาภูเขาควายเด้ อาจารย์สมานแต่ก่อน เออ พุ่น เพิ่นเอามา แม่นอยู่ หลวงปู่หมานเอามา หลวงพ่อสมานนั่น นี่ล่ะเพิ่นเอา ตัวใหญ่มัน ตัวใหญ่มันนั่น หลวงพ่อสมานลาวตายไปแล้ว ยังมาเล่นนำข่อยตลอดเด้ ครับ แต่ว่าลูกแก้วนี่ลาวบอกข่อยไปเอานี่ ลูกที่ 53 อาจารย์ไปเอาของอาจารย์เด้อ ผมจงเหลือไว้อยู่ของครูบาใส่ไปแล้ว มันเหลือที่ลูกที่ 53 นะ เอามาเก็บไว้ เออ ข่อยก็พาโยมไปเอาเต็มรถพุ่นนี่ อาจารย์โลดหาให้ข่อยเหียเปียกเบิด หาบ่ได้ มันสิยากสิจ้าก็อยู่ใต้สาดเด้ คือสาดขึ้นก็เห็นเลย ลาวก็ดีใจขึ้นมา อาจารย์โลดเที่ยวข่อย ลาวหาเบิดเครื่องมือบ่เห็นแม่ว่าเปียกเบิด ข่อยออกมาจากหลวงพ่อสมานอยู่ในลูกแก้ว ข่อยนั่งเล่นนี่นั่น มันบ่ทันได้บ่จ้าซั่นดอก หาตั้งเครื่องมือแล้วนั่นน่ะ มันอยู่ยังใต้หมอนใต้เสื่อนี่ ขึ้นมาก็อยู่ใต้เสื่อใต้หมอนนะ ลูกแก้วตัวนั้น พาโยมพวกนี้ล่ะไป โยมแม่ลาวไปสี่ห้าคน เอารถไปเลย ท่านไปเผาคือกัน บ่ อยู่ในโรงแก้วนั่นเนี่ย ครับ นั่นเผา แต่ว่ามันมาตายก็ เพิ่นก็มาเล่นนำเรื่อย หลวงพ่อสมาน จิตเพิ่นมาเรื่อย คิดเพิ่นมาเรื่อยอยู่ คุยกันเรื่อย เพราะว่าเพิ่นก็เป็นผู้รักษาธรรมอยู่ จ้ะ หลวงพ่อสมาน ตะกี้ผู้ขาก็ไปอยู่นำเพิ่นนั่นน่ะ เป็นผู้รักษาธรรม อาจารย์โรจน์นี่ก็เป็นเสี่ยวกัน อาจารย์โรจน์ที่เป็นลูกศิษย์เพิ่นนั่นน่ะ แล้วก็สึกไปแล้ว อาจารย์โรจน์ก็ได้ งัวเขาอ่อนสิทธิ์ งัวเขาอ่อนสิทธิ์ ซ่างมันเถาะ แล้วก็ กรรมไผกรรมมันเนาะ ของจังซี่เนาะ เพราะว่าเราก็ให้ข่อยไปเอาเงินนำเราเป็นล้าน มันได้ข่อยบ่ได้ไป ข่อยค้าจะย้ายเข้ามานี่ อบต. นี่ หลวงพ่อเราไปสึกให้ เราก็ได้เงินให้ เราก็ถวายมา 500,000 หมด บวชจะมีเงินหลาย เงินบัตรเฒ่า เงินเขามาตัวสารทิศเนาะ ครับ ถืกเลขรางวัลที่ 1 สิเขาก็มาให้เรา อันนี้ก็ งวดนี้ก็เข้าดอกคันของพระอาจารย์ จังได๋ก็ต้องเปียะๆ ล่ะ มื้อนี้ เนี่ย ตัวเลขก็งามอยู่นี่ เอาสีแดงมาเบิ่งปานนี้เนาะ ครับ นี่ สีแดงโจ่งโก่งเลยนี่ สีแดงมาเบิ่งพร้อม แดงแก่วายเลย นี่ล่ะ เอฟซี บัดนี้เลข นี่เลขพระอาจารย์เพิ่นฝัน ฝันว่าจังได๋ก่อ นี่ เบิ่งเอาชัดๆ เด้อนี่ เอฟซี เอ้ย เนี่ย 609 60 90 แล้วเพิ่นกันไว้ 50 เนาะ จักน้องพ่อว่า เนี่ยละ ให้กลับเอา กลับตัวเอา แนวไหนก็ดี หัวขึ้นหัวลง จันก็ไปอยู่ เฮาก็บ่ฮู้ดอกว่ามันสิมาจังไหน มันไปจังไหนเนาะ แม่นบ่ มันออกอยู่ในเมืองพุ้นเนาะ ครับ บอกอยู่บางกอก คนบอกอยู่เมืองฝาง ครับ คนบอกก็อยู่เมืองฝาง พุ้นน่ะ เคยรวมกันมาก็สิได้คือเก่าหั่นล่ะ เฮาจังได๋มันก็ได้นะ ครับ ของมื้อนี้ มันสิจังได๋มันก็ออกมาของเฮาคือเก่า จะเป็นของเฮา บ่แม่นของเฮามันก็คือบ่แม่น บ่แม่นของเฮามันก็บ่แม่นเนาะ ความฝันก็คือความฝันเนาะ แม่นบ่ ขอเพิ่นก็นิมิตมา เพิ่นก็ว่านิมิตดีอยู่นั่นล่ะ เรียกมื้อนี้หาทางให้คนมาวัดเด้ แต่ก่อนสมัยก่อน โยมคือบ่รู้จักมาวัดมาวากัน แต่ดอก หาวิธีให้โยมมาวัด โอ้ ให้มันเห็นกับตาไว้ตัว มันให้บักมันสามตัวพอบัดนี้ คนเต็มแผ่นดินเลย สมัยก่อน พวกหมอพันธุ์ผู้ใดไป หมอโรงพยาบาลนี่ก็ไปหาข่อยเด้เนี่ย หมอว่ายน้ำไปหาข่อย ครับ หมอที่เพิ่นเกษียณ หมอหยัง ครับ นั่นแหละ หมอแพ้ว เพิ่นเกษียณแล้วเดี๋ยวนี้ โอ้ หมอแพ้ว แล้วก็หมอหนึ่งนี่เพิ่นขายยาแล้วเดี๋ยวนี้ ขายยา หมอหยังอีกหมอหนึ่ง ครับ บ่ฮู้คือกันนี่ จำบ่ได้ เพิ่นเกษียณแล้วหมอหนึ่งนั่นอีก เพิ่นเปิดคลินิกอยู่ แล้วว่ายน้ำไปหาข่อยไปในสมัยก่อนนี่ มันว่าคน ครับ คนทึบเลือบอยู่แม่ คนนี่ว่าเป็นพันสองพันจะมาสารทิศไสเนาะ มาทั่วโลกเลย มาทั่วสารทิศ เอา งวดนี้นี่คือ เดี๋ยวนี้บ่เปลี่ยนคือเก่า บัดนี้เป็นคลิปแรก แต่ก่อนนี่เปลี่ยนได้ไงเด้ ก็ว่าแต่ใดตัวนั้น เดี๋ยวนี้บ่เปลี่ยนเด้ ข้อยข้ามไปแล้ว ข้อยข้ามม้วนหมู่นี้ไปแล้ว งวดนี้ก็สิเป็นคลิปแรก หาเลี้ยงซื่อๆ ว่าให้คนเข้าวัด ที่ได้ออกคลิปให้เห็นให้ฮู้ บัดนี้ก็สิได้ปังๆ คือเก่าล่ะบัดนี้ มันเคยมาคือเก่าแล้ว มันก็ต้องมาคือเก่าล่ะเนาะ แม่นบ่พระอาจารย์เนาะ แม่นบ่ มื้อนี้เพิ่นก็สิดึงอันนี้ล่ะ นี่ล่ะ เทิงมามื้อนี้ก็ดี เอฟซีได้เบิ่งสิ่งศักดิ์สิทธิ์ต่างๆ เนี่ย เป็นหิน พวกหินแบบว่า ไอ้ตระกูลเหล็กไหล แล้วก็ เนี่ยเขาอยู่กาญจนบุรีพุ่นเนี่ย เพิ่นมาถวายข่อยกาญจนบุรีพุ่นน่ะ อันไหนล่ะครับ อันนั้น ถวายข่อยว่างสองสามหมื่น นั่น ว่าพระทั้งบ้านเพิ่นน่ะพระเหล็กไหลเพิ่นนั่น อันนั้นก็เป็นแก้ว ลูกแก้ว กาญจนบุรีเนี่ย พอมาถวายว่างสามสี่หมื่นนี่ ครับ สามองค์นี่ โอ้ ใส่ โอ้ เนี่ยนะ ยังหนักคือกันเนี่ย หนองดำๆ นั่นน่ะ ยกสิบ่ขึ้นคือกันนั่นน่ะ มาจากกาญจนบุรีพุ่นเนี่ยน่ะ ครับ โอ้ นั่นเนาะ เมืองใกล้ๆ เจ้าเมืองจะว่า เพิ่นเอามาถวาย โอ้ ได้ชม ได้ชมบารมีเนาะ ใกล้ๆ องค์ดำๆ พุ่นนี่แฮงหนักหลายพุ่น เพิ่นว่า ของดีของเมืองเพิ่นนั่นล่ะ บ้านเพิ่นนั่นล่ะ ครับ อยู่ในถ้ำนั่นน่ะ มันว่าเกียร์ เพิ่นเอาพระเหล็กไหลกันทั้งบ้านเพิ่นว่าซั่น เหล็กไหลก็เหล็กไหลนำเพิ่นนั่นล่ะ ครับ เฮาก็นับถือพุทธเจ้าอยู่แล้ว เฮาก็ได้กราบได้ไหว้ มันก็ดีแล้ว ครับผม เกิดมาพ้อพุทธเจ้ามันดีแล้ว มันดีแล้ว เกิดมาพบพ้อศาสนาพุทธมันดีแล้วตั๊ว ครับผม เฮามีวิธีที่ไปหลุดพ้นก็ได้ บ่หลุดพ้นก็ได้ แม่นบ่ ครับผม เฮาบ่หลุดพ้น เฮาก็เฮ็ดไปต่างๆ นานา เฮาอยู่กับเพิ่น เฮาก็เฮ็ดเอา มันก็เฮ็ดง่ายๆ แม่นบ่ล่ะ ครับ ไปง่ายๆ คนเข้าใจยากมันก็ไปยาก เข้าใจง่ายมันก็ไปง่าย มัน ครับ คืออยู่ในสายศีลสายธรรมมันไปง่ายอยู่แล้วล่ะ อยากหลุดอยากหยังมันก็ไปง่าย ครับ เฮาก็เวียนว่ายตายเกิด จักว่าจักกลับเนาะ ครับผม ตายมาเนี่ยกระดูกเทิงภูเขามันแต่ละคนเนี่ย แม่นอยู่ เวียนว่ายตายเกิดอยู่ เวียนว่ายตายเกิดแล้ว ชั่วดีก็ต้องได้เกิด ครับ โต ก็สิได้ นี่ก็เคยพ้อกันมาอดีตชาติ จั่งได้มานั่งคุยกับข่อยเด้ ครับผม เคยร่วมกันมาจากอดีตชาติมา ถ้าซั่นบ่ได้มาคุยมานั่นกับข่อยดอก ครับผม เคยร่วมกันมา เคย ถ้าบ่มาสายนี่ก็บ่พ้อ เป็นบริวารเคยนั่นมา จั่งได้พบพ้ออยู่ไกลก็มา แม่คุณ พวกอยู่เมืองนอกเขาก็มาหาข่อยเด้ ครับ เมื่อเขาออกมาพี้เด้ เขาเคยร่วมกับเขามา เขาก็มาคือเก่า จั่งบ้านเฮานี่ บางคนเกิดอยู่บ้านแคนก็จริง อายุ 80 90 บ่เคยเห็นเมืองฝางเลยแม่ ครับ แม่นอยู่ จั่งซั่น บุญบ่ฮอด ไป เขาเอิ้นว่าบุญบ่ฮอด คนฉันมามื้อแรก อยู่ไกลก็คืออยู่ไกลเนี่ย ครับ คน อยู่ไกลก็คืออยู่ไกลเด้ ครับผม แม่นอยู่ บ่แม่นพ่อก็คือพ่อนี่ แม่นพ่อก็คือบ่แม่นพ่อนี่ แต่หลวงตาตะกี้อยู่ไสเจ้าจ้ะ บ้านข่อยคืออยู่เพชรบูรณ์ แม่ข่อยเกิดอยู่จังหวัดเพชรบูรณ์ ไกล อำเภอบึงสามพัน จังหวัดเพชรบูรณ์ อ๋อ ตำบลกันจูพุ้นแหละ ข่อยอยู่พุ้นแหละ เกิดอยู่พุ้นเลย บ่แม่นไกลๆ บ่แม่นใกล้แล้วเนาะ เกิดอยู่พุ้นเลย บ้านเกิดเมืองนอนข่อยของ เป็นไทยตัวจ้ะ ข่อยเว้าได้เบิด ไทย แขก พ่อข่อยเป็นคนแขก คนแขกเป็นกุลานะแม่ คนแขกกุลา ข่อยก็เว้าภาษาได้ก็ได้ ภาษาใต้ข่อยก็ได้ ภาษาไทยข่อยก็ได้ ภาษาอีสานข่อยก็ได้จังซี้นะ ก็เลยมาอยู่ โอ้ย มาอยู่พี้โดนแล้วเนาะ ก็มาอยู่นี่ 19 ปีแล้วเนี่ย 19 ปีแล้ว ข่อยนี่มาเห็นเมืองนี่ มันบ่มีทางว่าขึ้นมาเด้เนี่ย ข่อยบุกป่ามายามคืนเนี่ย ข่อยมาอยู่นี่ 19 ปีแล้วเนี่ย แต่ว่า จนได้มาสร้างมาแปลง 10 ปีเนี่ยแม่ ข่อยบ่มีน้ำใช้ บ่มีไฟฟ้าใช้ ข่อยอยู่แบบของข่อย มันเป็นบ้านเมืองข่อยนะ ข่อยก็เลยอยู่ได้ ข่อยลงเรือลำหินบักใหญ่ เรือบักใหญ่เด้ ข่อยนิมิตว่าขี่มาน่ะ แต่กี้พามาอยู่นี่บ่ได้เด้ เขาไล่หนีบ่เด้ ครับ แม่นอยู่ ข่อยลงเรือน่ะ ข่อยบอกว่าผู้ใดก็ไล่กูบ่ได้ ข่อยประกาศเลย ผู้ใดก็ไล่กูบ่ได้ บ้านกูเมืองกู ข่อยบอก พวกไล่ข่อยตายบ่ได้เด้แม่ เป็นอยู่บ่ได้ตายเป็นรถแล้วเด้เนี่ย มันแค้นน่ะ มาไล่ข่อยเนี่ย อยู่บ่ยามาหาข่อย ว่าได้บ่เบียดเขา บ่เบียดข่อยตายบ่เด้ เรียบร้อยเด้ พวกเป็นรถคันรถที่มาไล่ข่อย ครับผม พวกที่มันเหลือกับคนสองคนที่มาขอไว้ มาขอขมาไว้ บ่ประมาทนะ ข่อยบ่ได้ไปเฮ็ดเขาดอก เขาบ่ได้เฮ็ดเขา แต่ว่าเขาทำลายเจ้าของเขาเอง เขาอันนี้เขาเอง เขาแพ้เขาเอง เขาทำลาย เขาสวดมนต์ภาวนาแผ่เมตตาทุกมื้อ เห็นบ่ล่ะ มันแผ่บุญบารมีของเพิ่นที่เพิ่นสวดแผ่เมตตาให้สรรพสัตว์ทั้งหลายนั่น อายุดีเป็นสุข เพิ่นบ่เคยบังเบียดผู้ใดทั้งสิ้น เพิ่นมาอยู่เนาะ บัดนี้ก็นิมนต์ให้พรเอฟซีทางไกลแหน่ อวยพรให้เพิ่นแหน่เด้อ เอฟซีเอ้ย ส่วนญาติโยมก็ ทั้งไกลทั้งไกลก็ให้มีโชคมีลาภกัน ได้ศีลได้ธรรมกัน มีเงินมีทองใช้กันทุกคนล่ะ ครับ เอา บัดนี้นี่ล่ะเด้อ บัดนี้จั่งที่เพิ่นนิมิตให้จั่งซี้ล่ะ ตามนิมิตก็จั่ง ตามนิมิตก็จั่งซี้ล่ะ มันก็เคยเป็นจั่งซั่นล่ะ ครับ เอา นี่ล่ะ ความเป็นฝันเป็นจริง ขอให้มันเป็นจริงออกมาจั่งซี้ล่ะ บัดนี้เฮาก็สิได้ติดตามมาให้ เดี๋ยวสิมาได้ตาม มาติดตามให้ เอา ล่าสุดเนี่ยก็ขอให้เอฟซีสุผู้สุคน เอฟซีนี่ก็เคยมาได้รถข่อยก็มาได้เรื่องข่อยซื้อรถพุ้นนี่แม่ ครับ ป้ายแดงพุ้นนี่ ครับ ข่อยเลยบอกช่วงมันเลยอายข่อยพุ้น ครับ ขอให้โชค ให้มีโชค มีหมาน ว่าเรื่องข่อยได้ฮอดรถป้ายแดง สุผู้สุคน ก็ดีปานนั้นตัว ข่อยบอกจั่งซี้ บ่าวแก่นกับบ่าว เอาแก่นกับบ่าวพองพารวยนั่นน่ะ ครับ นั่นน่ะ บอกสองคนนี่มาแต่ก่อน บัดนี้มาถืกเลขนำข่อยหลายงวด แล้วก็มาซื้อรถป้ายแดงขี่นี่ โอ้ แล้วพาหมู่มาตั้ง 12 ช่อง ข่อยเลยบ่ออกให้ สาธุ มันมาโพดหลายโพดอะนะ มา 13 12 ช่อง รถเต็มอยู่ ข่อยบอก ครับ บ่ออกให้เลย นี่ข่อย มันโพดไปแล้ว มันหลายโพด ถ้ามันบอกผิดแล้วข่อยนี่รับหนักเลย ครับผม ตอนข่อยนั่นข่อยเอาชีวิตเดิมพันนี่ ถ้าบ่ออกนี่ เอาปืนมายิงข่อยโลดแม่ ข่อยที่ข่อยไว้ 14 พอดีเลขมันออก 14 พอดี ข่อยเอาชีวิตเดิมพันน่ะ ถ้าบ่ออก 14 แล้วข่อยสิบูดขี้ดินแห้งตายบ่ ก็ว่า แม่นแล้ว ก็บ่ออก 14 งวดนี้มั่นใจตัวไหนเนี่ยพระอาจารย์ บ่ได้มั่น ก็บอกจั่งซี้ล่ะ มันบอกบ่ได้คือเก่าพอ บอก แต่ว่านี่ แต่ว่าความมั่นใจนี่มั่นใจแท้ ก็คือว่าเลขตัวเดียวนี่ 09 น่ะ มั่นใจแท้ เนี่ย ก็เรียนมันเคยออกแบบนี้ ครับ เลขกล้วยนี่ ตามฝันว่าซั่นเถาะ ตามนี้นี่ ถ้าสิถอดปอกมัน เฮาก็ตีเป็นสามตัวซื่อ ก็ 609 ก็ 06 05 09 ก็ส่ำนี้ ก็ส่ำนี้ ก็บ่หลายตัว บ่หลายตัวดอก เอา บัดนี้เอฟซี เลขกล้วยก็คือบอก ขอให้มีโชคมีหมานสุผู้สุคนเด้อ เป็นเลขกล้วยนะ ขอให้ ได้ เอาได้ตรงๆ จังเพิ่นบอกนะ คันบ่ป่วยก็สิได้มาขออยู่ เออ เห็น มาว่าเห็นบ่สบายก็เลยบ่ได้แวะ ก็บ่ได้รบกวนนะ ให้ ก็เลยให้หลานน้อยนั่ง เออ ก็เลยเอิ้นบอก บ่เป็นหยัง ได้ยินอยู่ ได้สวด ได้ยิน นั่งได้อยู่ ได้ยินสวดอยู่ ก็นั่งได้อยู่ เออ เห็นเขาสวดอยู่น่ะ ครับ สวดเอาในถ้ำนั่นล่ะ ครับ โอ้ คือสวดเก่งแท้ เป็นเลยย่อง ก็ให้หลานน้อยนั่งได้อยู่ติ ได้ นั่งได้ บ่เป็นหยัง บ่ถือดอก เขาอนุญาต บ่เป็นหยังแม่ ครับ พวกเปรตอสุรกาย ข่อยส่งไปเกิดเลยในถ้ำ เออ งูตัวใหญ่เนี่ยน่ะ เออ อสุรกายนี่ เปรตอสุรกายสองตัวนี่ ข่อยส่งไปเกิดแล้ว ถ้าข่อยบ่มานี่ พวกเปรตอสุรกายอยู่นี่ก็บ่ได้ไปเกิด บ่ได้ไปเกิด แม่น เจ้าว่าจะกลับแล้ว มันอยู่เนี่ย ทรมานอยู่นี่ ทรมาน ครับ ถ้าข่อยบ่มานี่ บ่ได้ไปเกิดเลยพวกนี้ จ้ะ เออ เออ เดี๋ยวพวกนั้นมันอยู่ใต้ถ้ำนี่ ย่างไปมาใต้ศาลานี่ ย่างอยู่นี่ เบิดมื้อเบิดคืนนี่ ครับ เดี๋ยวพวกนี้มันนี่เฝ้าอยู่นี่ ไปนอนในถ้ำอยู่ดู มันสิสักมันเท่าย่างเบิดมื้อเบิดคืนน่ะ เฝ้าอยู่นี่ พวกขี้ดื้อส่งไปเกิดก็มี จ้ะ ส่งไปเกิดนำคนก็มี ดอกไปเหยียบไปเกิดก็มีจังซี่นะ ถ้าข่อยบ่มาพวกนี้ก็สิบ่ได้ไปไสดอก บ่ได้พบพ้ออิหยังดอก เมืองนี่เขาก็รอข่อยคือกันน่ะนะ เออ มาโปรดคือกันน่ะนะ มันเป็นบ้านข่อยเมืองข่อยอยู่เนี่ย ข่อยเคยตายอยู่นี่ อดีตชาติก่อนนั่นน่ะ เออ เออ กระดูกข่อยก็อยู่นี่ พาขึ้นมาก็เฮาก็จำเฮาบ่ได้บ่ เฮาก็ตายอยู่นำกัน กระดูกกระธาตุเด้ ก็อยู่นำกัน ตายนำกัน เออ เออ ข่อยเก่งเลยมาอยู่นี่เด้ แม่บ้านข่อยเมืองข่อยเด้ เออ จังใดข่อยก็อยู่ได้ มันบ้านข่อยเมืองข่อยนะ กับข้าวบ่ได้กินข่อยก็บ่เกี่ยว เดือนละครั้งข่อยก็ฉันข้าวได้ เออ ข่อยบ่ได้เกี่ยวกับพวกหมู่นี้เด้แม่ เออ เดือนละครั้งข่อยก็ฉันได้ข้าว ข่อยเป็นคนจังซั่น เออ ข่อยบ่เป็นคนที่ไปเห็นแก่กินแก่ฉันมื้อนั้น ครับ ถ้าข่อยเช้าฉันเนี่ย ข่อยว่าบ่ฉันนี่ เดือนหนึ่งก็คือเดือนหนึ่ง มื้อนี้ก็ต่อไปก็ แปดมื้อก็คือแปดมื้อ ให้ความเมตตาแก่ช่องใหม่แหน่เด้อ สิแวะแวะเวียนเข้ามาถ่ายทำเรื่อยหรอก ทุกงวดทุกหยังล่ะมานี่ สิมาผู้เดียวจังซี่ล่ะ มาจังซี่ล่ะ ท้ายสุดนี่ก็ขอให้เอฟซีสู่ผู้สู่คนให้พิจารณาเลขนิมิตฝันของพระอาจารย์เด้อ ให้อยู่ดีมีแฮง ความเจ็บจะได้ ความไข้จะมีทุกผู้ทุกคน ขอให้อย่าลืมกดไลค์กดแชร์เป็นกำลังใจ สวัสดีครับ